ఫ్రెండ్స్, మనం ఎలాంటి ఫుడ్ తినకుండా కేవలం ఆకుకూరలు తినమంటే తింటామా? ఖచ్చితంగా ఉండలేము. ఏదో ఒక సమయంలో మనం బేకరీ ఐటమ్స్ అయినా తింటాం. కానీ ఒక వ్యక్తి ఉన్నాడు, గత 26 సంవత్సరాల నుండి ఆకులను తిని బతుకుతున్నాడు. అసలు ఇలా ఎందుకు తింటున్నాడో ఇప్పుడు తెలుసుకుందాం. ఈ వీడియోకి ఫైనల్ లైక్స్ టార్గెట్ గా ఇస్తున్నాం. ప్లీజ్ లైక్ చేసి నన్ను మన ఛానల్ ని సపోర్ట్ చేయండి ఫ్రెండ్స్. పాకిస్తాన్ కి చెందిన మహమ్మద్ భట్ అనే వ్యక్తికి 50 ఏళ్ల వయసు ఉంటుంది. ఈయన గత 26 సంవత్సరాల నుండి ఎలాంటి ఫుడ్ తినకుండా కేవలం ఆకుకూరలు, చెట్లకుండే ఆకులను తిని బతుకుతున్నాడు. అసలు 26 సంవత్సరాల నుండి చెట్లకుండే ఆకులని ఎందుకు తింటున్నాడు అంటే పేదరికం. హోటల్ కి వెళ్లి తినేంత డబ్బులు లేవు. అందుకోసం ఇలా చెట్లకుండే ఆకులను తిని బతుకుతున్నాడు. కానీ ఇలాంటి మహమ్మద్ భట్ లాంటి పేదవాళ్ళు మన దేశంలో చాలా మంది ఉన్నారు. వాళ్ళకి మనం కొంచెమైనా హెల్ప్ చేయాలి. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ కోసం ఇప్పుడే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఒక లైక్ చేయండి ఫ్రెండ్స్.